오늘의 제 비밀 노트를 한번 읽어보겠습니다. 기도하면 염려가 멈춘다. 인생은 몇 시간 모닥불을 쬐다가 가는 것이다. 예수 믿는 사람이 천국을 사모하면 세상을 얻는다. 예수 믿는 사람이 천국을 이루면 세상도 이룰 것이다. 돈을 사랑하면 하나님을 덜 사랑하게 된다. 돈을 사랑하면 염려에 빠진다. 염려는 마음의 혹시로 가득 채우는 것이다. 헨리 나우엔. 새로운 것을 추구하는 강력한 동기를 가지고 있으면 그 원동력을 창의적인 일에 쓸 수 있다. 첨단 기술은 우리 건강에 부정적 영향을 주는 압박감을 일으킴으로써 사람의 삶을 장악한다. 사단의 존재를 의식하지 않도록 하는 게 사탄의 일이다. 로이드 존슨. 사단의 목숨 걸고 하는 일은 하나님을 대적한다. 우리가 내뱉은 말은 상대방의 가슴 속에 수년 동안 화살처럼 꽂혀 있다. 헨리 워즈워드 롱펠로. 네, 오늘 읽었던 대목 중에 되게 와닿았던 것은요. 인생은 몇 시간 모닥불을 찌다 가는 것이다. 네, 이 대목이 좀 마음에 와닿았는데요. 예전에 어떤 좀 잘 나가는 정치인이 있었어요. 근데 그 정치인이 정말 앞만 보고 정말 성공하기 위해서 달려갔거든요. 그랬더니 어머니께서 그 아들에게 편지를 하나 보냈어요. 아들아, 너무 빨리 뛰면 풍경을 볼 수 없단다. 그 얘기를 듣고선 아들은 굉장히 많은 깊은 생각을 하게 되었고요. 너무 빨리 뛰면서 놓쳤던 자신의 사랑스러운 삶에 대해서 다시 한번 생각했다고 합니다. 우리 인생에서 우리가 굉장히 손에 쥐려고 많이 애썼던 것들이 있잖아요. 근데 그런 것들을 추구하다 보면은 우리가 좀 더 잃는 것이 많다라는 거예요. 근데 인생은 몇 시간 모닥불을 쬐다 가는 그런 곳이기 때문에 잠시 머물렀다 가는 곳이기 때문에 너무 애쓰고 힘들고 노력하고 안간힘을 쓰고 사는 것만이 능사는 아니라는 생각이 많이 들어요. 지금은 산 날이 살아갈 날보다 더 많은 그 나이에 이르다 보니까 이제 점점 조급증이 사라지는 걸 느끼거든요. 제가 읽었던 책 중에서도 좀 나이 드는 것을 이렇게 좋게 생각하는 그런 책에서 그런 구절이 있었거든요. 되게 심리적으로 어렵고 그런 우울증이나 이런 것에 빠지는 여성들이 20대가 많다라는 거예요. 오히려 40, 50대 여성들은 되게 안정되어 있고 자신의 몸이 조금 불어가는 거라든가 건강이 조금씩 말썽이 피우는 거에 대해서 익숙해지면서 잘 지내보려고 노력한다라는 것이죠. 그만큼 나이가 들어갈수록 우리는 되게 지혜로워지고 삶의 의미 있는 것들을 쫓게 되는 그런 부분들이 있는 것 같아요. 그래서 참 인생은 넓게 볼 수 있는 그림이고 큰 픽처로 바라봐야 되는 그런 것이 아닐까 이런 생각이 듭니다. 제 삶 속에 일어났던 여러 사건, 사고들이 있었는데요. 사실 어제도 좀 그런 일들이 있었어요. 근데 제가 가르치는 아이 때문에 좀 어려운 마음이 들었어요. 그래서 사실 지금도 좀 목이 안 돌아가네요. 잘 스트레스 받았는지. 그랬는데 제가 읽어주는 책 중에 그런 내용이 있더라고요. That is the patient teacher. 이 대목이 있었는데 되게 감동이 되는 거예요. 아빠는 되게 인내심 있는 선생님이다. 근데 내가 과연 인내심이 있었나 이런 구절을 저한테 느끼게 했어요. 그래서 제가 그 수업을 아이를 잘 용납해주고 사랑해주고 잘 마무리 지었습니다. 근데 제가 이제 제 혈기나 제 감정으로 대하지 않을 수 있었던 게 참 다행이다는 생각이 들었고요. 조금 더 인내심 있게 아이를 바라볼 수 있어서 좀 기뻤던 마음이 들었습니다. 네. 좀 더 여유 있게, 좀 더 받아주고, 인내심을 갖고, 느리게, 여유 있게. 그렇게 가는 것이 정말 인생에서의 그런 진실함이 아닐까? 이런 생각이 드는 그런 시간이었던 것 같아요. 잠시 몇 시간 모닥불을 쬐고 갈 건데 뭘 그렇게 애쓰고 뭘 그렇게 아둥바둥 뭘 그렇게 뺏어가려고 뭘 그렇게 밟고 올라가려고 뭘 그렇게 성공하려고 그렇게 애썼나 하는 마음이 들었습니다. 우리 오늘도 좀 더 여유 있게 살아가면 어떨까 하는 생각이 들어요. 네. 정말 중요한 것은 마음속에 있고 그것들을 좀 나누면서 살아가는 것이 아닐까 하는 생각이 들었어요. 길은 귀엽죠? 네. 순수한 어린아이의 동심 속에 살아가고 싶습니다. 안녕히 계세요.